這擺个風災雖然在北臺灣無帶來蓋嚴重个災情，毋過在新北市三峽个五寮里，里長蓋慘係因為救災無細義發生了意外，在地个鄉親就感覺蓋遺憾。還過三峽个筍農乜受騙呢，這凱米帶來个強陣風係屯竹个吹橫忒了，影響到這个綠竹筍个收成。至於新北烏來山區，區公所係在24該日係先預防性个撤離三個里，總共18儕人，這其中有八儕人安置在避難所。 大嫲嫲个河壩水帶等泥沙緊流攻下，新北烏來區就驚風災个雨會造成土石流。24先對當地部分居民做預防性撤離，一共有八儕人在避難所閃風災。 避難所這邊有準備早餐、午餐、晚餐，然後還有準備，倉庫裡面有準備一些泡麵或是八寶粥之類等等的，讓我們吃可以很幸福。 25烏來地區个風雨有較得了，已經有業者開門做生理，毋過可能係風災警報吂解除，都無人來。 少差毋多七八成啊，啊無人客啊，開門無人客啊。 毋過共樣在山區个三峽五寮里，當地姓王个里長24下晝，在產業道路救災該下仔，發生意外過身。里長蓋出錢推動在地客庄創生，熱心服務，蓋落力去做，居民都知著蓋毋盼得。還有客家學者在面書項發文哀悼。 𠊎這里長係當好个里長，正經講，佢吼，路，該種吼，清掃嘛，會來恁樣打，會來恁樣看路，路个壞忒吼，會來整理。 泥落來，水溝仔啊，欲切到啊，泥落來清下來啊。 五寮里个筍農乜愁這擺个風災會影響盡重要个經濟作物，綠竹筍个收成。 落水落盡大啊，該山溝水哦，都會盡大。啊，該風啊，該綠竹筍啊，吼，竹蘭啊，該竹仔會吹橫忒，吼，又搖到个，該竹筍个生長啊，就會有問題，佢都毋會生筍呢。 吊掛在索仔項个藍染布已經打結，避免造成危險。三峽藍染節盡尾禮拜堵著風災，有兜裝置藝術受著破壞，因為老街兩年前乜識發大水，居民都毋敢鞋大，暫前先清水溝仔，好得這擺風災並無帶來淹水个災情。 那我們三峽老街呢，大約在一兩年前哦，因為瞬間強降雨哈，曾經造成那個周遭淹水的現象。那在那之後呢，我們協會這邊就積極哈，透過我們三峽鄰里辦，哦，請求我們區公所啊，哦，以及相關單位呢，哦，馬上進行我們的包括清淤啦，包括水溝排水系統的改善。 在鶯歌國小脣項个舊日式宿舍，在瓦舍屋頂崁毋贏風雨，有兜个所在烏忒了，現場乜圍个封鎖線，避免民眾行兼。客家新聞蔡一飛、徐榮俊、陳玉心、鄭青山，新北報導。